太極拳推廣套路13式，亦都有請鳳鈴武上黃志根武術會準備。唔識太極拳以柔化著稱，動作輕鬆自然，連續不斷，拳式小巧靈活。近代為咗普及大眾推廣，喺原有嘅套路基礎上，特別咁樣編推咗講嘅套路13式，務使到初學者明白到太極拳嘅要理、太極拳嘅要求、太極拳對身體嘅健康嘅醫療、鍛鍊等嘅通識傳播。因此咧，套路嘅編排咧係極受練習者嘅喜愛同埋重視。好，請各位靜心觀賞由武術家為大家演出嘅北京唔識太極拳推廣套路13式。